자, 이순애 씨. 네, 누구시죠? 이순애 씨죠. 아, 예, 네. 예. 이름 이순애. 특징 머리가 다소 더디게 굴러간다. 106 곱하기 5 106 곱하기 5 어울리죠? 네. 자, 그러면은 이제 박하선 씨가 자리해 주시고. 아, 이렇게 바로? 네, 2번 알겠습니다. 마이크다. 어머 어떡해. 떨려. 오디션 같다. 오디션 같다. 조명도 있어요? 아, 준비는 많이 했구만. 첫 씬. 자, 들어가 보겠습니다. 나레이션 큐. 서울의 한 주택가 원룸. 순애가 온 집안을 헤집고 있다. 뭐야, 어머. 컷! 아, 벌써 몰입돼요. 첫 씬부터. 잘한다. 아니 잠깐만 두 분은 합이 왜 이렇게 잘 맞는 거예요? 아니, 이분 누구세요? 왜 가방에 갇혀 계세요? 감독님 폴리 감독님이십니다. 어머, 처음 봬요. 어머, 안녕하세요. 호흡이 딱 맞어요. 어머, 세상에. 아니 나는 좀 전에 여기 집중하고 있는데 뒤에서 부시럭부시럭했어. 아니 어떤 가 녹화 중에 집중하지도 않고 있는데 아 역시 야. 세상에. 아니, 하선 씨 지금 한마디 했는데 몰입이 확 됐어요. 그러니까 우리가 진짜 신이 확 빨려 들어간 것 같아. 아니 그리고 저는 네. 진짜 라디오 같다는 생각이 딱 드는 순간이 스봉만 씨 나레이션이 와. 맞아요. 아니, 퀄리티를 높여주는 거야, 완전히. 중심이야 이 작품을. 중심.